హరే కృష్ణ. అందరికీ హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. గత 8 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 8 అధ్యాయాలను కంప్లీట్ చేయడం జరిగింది. వాటిలో మొదటి 6 అధ్యాయాలు ఏవైతే ఉన్నాయో అవి కర్మ షట్కాలుగా చెప్పబడినటువంటివి. సో వాటిలో కర్మ, భక్తి, జ్ఞాన, యోగాల గురించి చర్చన జరిగినప్పటికీ కూడా అధికంగా కర్మ విధానాలు, కృష్ణ భక్తి భావనలో కర్మలు చేసేటువంటి విధానాలుగా ఉండడం వల్ల అవి కర్మయోగాలుగాను, ఆ తర్వాత 7 నుండి 12 వరకు ఉండేటువంటి అధ్యాయాలు భక్తి యోగాలు. ఇందులో 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయంలో ఆ భగవంతుడిని గురించినటువంటి జ్ఞానము, ఆ భగవంతుడి యొక్క శక్తులు, ఆ భగవంతుడి యొక్క విభూతులను చూడడం జరిగింది. ఇక 8వ అధ్యాయం, నిన్న చూసినటువంటి 8వ అధ్యాయం అక్షర పరబ్రహ్మ యోగము అనేటువంటి 8వ అధ్యాయంలో మొదట అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతాడు, బ్రహ్మము అంటే ఏమిటి, ఆధ్యాత్మము అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతము అంటే ఏమిటి, అధిదైవము అనేటువంటి విషయాలు ఏమిటి అంటే దానికి ఆ భగవంతుడు సమాధానం చెప్తూ ఆ విషయాలను గురించి చర్చ జరుగుతూ ఉంటుంది. సో దానికి సమాధానంగా అర్జునుడితో ఆ భగవంతుడు చెప్పినటువంటి అంశము సర్వోత్తమము, శాశ్వతము అయినటువంటి ఆత్మనే, అంటే ఇక్కడ బ్రహ్మము అని పిలువబడుతుంది అని, అలాగే ఆ ఆత్మతత్వము, ఆ శాశ్వత ఆత్మ మరియు పరమాత్మల తత్వము ఏదైతే ఉందో అది అధ్యాత్మము అని, అలాగే సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైనటువంటి ఆ త్యాగపూర్వక యజ్ఞ రూపమైనటువంటి కార్యాలు ఏవైతే ఉన్నాయో అదే కర్మ అని, అలాగే ఇంకా ఆయన ఈ శరీరం లాగా నిరంతరము మార్పు చెందేటువంటి స్వభావాన్ని కలిగి నశించేటువంటి పదార్థాలు ఏదైతే ఉందో అది అధిభూతము అని చెప్పడం జరిగింది. అలాగే ఈ విశ్వంలోని దేవతలు అందరితో కూడి ఆ అధిపతిగా ఉండేటువంటి ఆ భగవంతుని యొక్క విశ్వరూపము, ఆ విరాట్ రూపము ఏదైతే ఉందో అదే అది దైవము అని, అలాగే సర్వజీవులలో నివసించేటువంటి పరమాత్మగా ఉండేటువంటి ఆ భగవంతుడే అది యజ్ఞము అని, అంటే సమస్త యజ్ఞాలకు ప్రభువు, యజ్ఞ ప్రభువుగా ఆ భగవంతుణ్ణి చెప్పడం జరిగింది. ఇంకా ఆయన తెలియచేసినటువంటి అంశాలలో క్షరము అంటే నశించేటువంటిది, ఇక నాశనరహితమైనటువంటి ఆ బ్రహ్మము, పరబ్రహ్మమే అక్షరము అని, అలాగే అంత్యకాలంలో భగవంతుణ్ణి ధ్యానిస్తూ దేహాన్ని విడిచేటువంటి వాడు నిస్సందేహంగా ఆ పరబ్రహ్మమును చేరుకుంటాడు అని, అలాగే ఆ ఓంకారాన్ని ఉచ్చరిస్తూ దేహాన్ని వదిలేటువంటి వాడు ఆ పరమపదాన్ని పొందుతాడు అని, ఇంకా అన్య చింతన లేకుండా నిశ్చలమైనటువంటి మనస్సుతో సదా ఆ భగవంతుని యందు ధ్యాస ఉండడం ద్వారానే ఇది సాధ్యమవుతుంది అని, అలాగే ఆ భగవంతుణ్ణి పొందిన తర్వాత మరలా పునర్జన్మ ఉండదు అని, అంటే ముక్తి పొందిన తర్వాత ఆ భగవంతుని యొక్క సాంగత్వంలోనే భక్తిత్వము మరింత వృద్ధి చెందుతుంది అని, అలాగే ఈ భౌతికమైనటువంటి సృష్టి అశాశ్వతమైనది ఎందుకు అంటే అనేటువంటి అంశాన్ని కూడా ఆయన చెప్పడం జరిగింది. అంటే ఇక్కడ ఈ బ్రహ్మ చేసినటువంటి సృష్టి ఏదైతే ఉందో అది ఆయన యొక్క పగటి సమయంలో, అంటే కల్పము అంటాం, ఆయన యొక్క పగటి సమయంలో అది ఉనికిలో ఉంటుంది. అలాగే బ్రహ్మకు మరలా రాత్రి రాగానే
అదంతా కూడా లయిస్తుంది అని, ఇంకా అది భౌతికమైనటువంటి ప్రపంచం. ఇక ఆధ్యాత్మిక ప్రపంచాన్ని గురించి, ఆయన యొక్క దివ్య ధామాన్ని గురించి కూడా భగవంతుడు తెలియచేయడం జరిగింది. సమస్తము నశించిన ఇక నిశ్చలంగా ఉండేటువంటి ఆ పరబ్రహ్మ స్థానమే కృష్ణ భగవానుల వారి నివాసము అని, అక్కడికి చేరిన తర్వాత మరలా జనన మరణాలు ఉండవు అని, సో అది అనన్యమైనటువంటి భక్తి చేతనే ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని చేరుకోగలము అంటూ 8వ అధ్యాయంలో భగవంతుడు అర్జునుడి ద్వారా అక్షర బ్రహ్మ యోగము, దాన్నే భగవత్ ప్రాప్తి, ఆ భగవంతుడిని మనం ఏ విధంగా చేరుకోవచ్చు అనేటువంటి అంశాలని మనము 8వ అధ్యాయంలో చూడడం జరిగింది. ఇక ఈరోజు అధ్యాయమైనటువంటి 9వ అధ్యాయము. సో ఇది భగవద్గీతలోని అన్ని అంశాలు కూడా ఇందులో అంటే జ్ఞాన అవగాహనకు, ఆధ్యాత్మికం వైపుకు పురోగించేటువంటి శక్తివంతమైనటువంటిదిగా ఉండేటువంటి అధ్యాయము. దీనినే పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య, యోగంగా చెప్తూ ఉంటారు ఇది. సో కాబట్టి ఇది ఈ 9వ అధ్యాయం ఏదైతే ఉందో ఇది సమస్త జ్ఞానానికి, అలాగే వేదాధ్యయనము ద్వారా, వివిధ తత్వాల అధ్యయనము ద్వారా లభించేటువంటి మొత్తము జ్ఞానానికి సారమైనదిగా ఉండడం వల్ల ఈ 9వ అధ్యాయము రాజు వంటిది అని ఆ భగవంతుడు చెప్తూ ఉంటారు. సో అది రహస్యమైనది, దివ్యమైనటువంటి జ్ఞానాన్ని, ఆత్మకు దేహానికి ఉండేటువంటి భేదాన్ని తెలుసుకోవడంతో కూడి ఉన్నటువంటి జ్ఞానాన్ని ఈ అధ్యాయంలో వివరిస్తున్నారు. అందుకే ఇది పరమ రహస్యమైన, పరమ గుహ్యమైనటువంటి జ్ఞానంగా చెప్పబడేటువంటి అధ్యాయం. సో ఈరోజు ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో 18 రోజులలో హరే కృష్ణ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు వారు వివరించిన భాష్యం చెప్పినటువంటి 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, దానినే రాజవిద్య, రాజగుహ్య యోగము అని కూడా పిలవడం జరుగుతుంది. అటువంటి ఈ అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణా కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో
నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు అధ్యాయము రాజవిద్య రాజగుహ్య యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నాడు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయ పరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియచేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అంటూ ఆ భగవంతుడు అర్జునుడితో చెప్తున్నాడు. ఎందుకంటే ఆ భగవంతుని యొక్క విజ్ఞానము, దాన్ని భగవంతుని యొక్క విభూతులు లీలలు అర్థం చేసుకోవాలంటే ఆ భగవంతుని పట్ల శ్రద్ధ విశ్వాసాలు ఉండాలి. అందుకే ఆయన అంటున్నాడు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందువల్ల ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. మరి ఇది తెలుసుకున్న తర్వాత ఇక ఈ భౌతికమైనటువంటి క్లేశాలు, కష్టాలు ఏవి కూడా ఉండవు, వీటన్నిటి నుండి కూడా విముక్తి పొందుతావు నీవు అంటూ ఆయన తెలియచేస్తున్నారు. అంటే ఇక్కడ భక్తుడు ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడు అవుతూ ఉంటారు అని చెప్తున్నారు. అందులో శ్రవణ పద్ధతి చాలా ముఖ్యమైనది అని శ్రీమద్ భాగవతంలో కూడా తెలియచేసినటువంటిది అది. అంటే ఆ శ్రీమద్ భాగవతంలో తెలిపినటువంటి అంశాల ప్రకారంగా భగవత్ కథలు, అంటే ఆ భగవంతుని యొక్క కథలు, లీలలు, ఆయన యొక్క శక్తులు, వాటిని గురించి వింటూ ఉన్నట్లయితే అవి అంటే ఆ భగవంతుని యొక్క కథలు ఏవైతే ఉన్నాయో అవి పూర్ణ, అంటే శక్తి పూర్ణాలు అని చెప్తారు వాటిని. అలాగే భగవంతుడికి సంబంధించినటువంటి కథలు, ఆ కథలను భక్తుల మధ్య చర్చించినప్పుడు ఆ శక్తులు అనుభూతమవుతాయి అంటారు. అంటే అనుభవపూర్వకంగా వాటిని పొందవచ్చు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఆయన అంటున్నారు ఇక్కడ, అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను అర్జున అంటున్నారు. సో అలాగే ఆ అనుభవపూర్వకమైనటువంటి జ్ఞానము కనుక ఇది జ్ఞానుల సాంగత్యంలో కానీ, ఆ విద్యావంతులైనటువంటి పండితుల సాంగత్యంలో కానీ ఇటువంటి జ్ఞానము, ఇటువంటి రహస్యమైనటువంటి జ్ఞానము లభించదు అని చెప్తారు. ఇది ఎప్పుడు కూడా భక్తుల సాంగత్యంలోనూ లభిస్తుంది అని తెలియచేస్తూ ఉంటారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి, ఆ కృష్ణ భక్తి భావనలో నిరంతరము ఆ భగవంతుని సేవలో నెలకొని ఉండేటువంటి వారి ద్వారానే ఇది వినాలి, అప్పుడు మాత్రమే ఇది అవగాహనము అవుతూ ఉంది అని చెప్తారు. అటువంటి వాళ్ళు మాత్రమే దీన్ని శ్రద్ధగా అర్థం చేసుకోగలరు అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఈ గుప్తమైనటువంటి జ్ఞానము అంటే రహస్యమైనటువంటిది, గుప్తం అంటే రహస్యమైనటువంటి జ్ఞానము మరి ఏంటి అంటే అది దేహము ఆత్మల మధ్య ఉండేటువంటి వ్యత్యాసము. అదే రహస్యమైనటువంటి జ్ఞానము ఆ భగవంతుడు మనకి అంటే అర్జునుడి ద్వారా 2వ అధ్యాయంలో తెలియచేయించినటువంటి జ్ఞానము అది. సో మరి ఇక అతి రహస్యమైనటువంటి జ్ఞానము ఏమిటంటే భక్తియుతమైనటువంటి సేవ యొక్క జ్ఞానము, అలాగే ఆ భగవంతుని యొక్క సంబంధము, ఆ భగవంతునితో సంబంధము, కృష్ణుడితో ఉండేటువంటి సంబంధము,
అది మనము 7-8 అధ్యాయాలలో చూసినటువంటి అతి రహస్యమైనటువంటి జ్ఞానం. ఇక ఈరోజు ఆ భగవంతుడు తెలియచేయబడేటువంటిది ఏదైతే ఉందో అది అత్యంత రహస్యమైనటువంటిదిగా చెప్తున్నారు. ఏంటంటే అది శుద్ధ భక్తియుత సేవ మరియు ఆ భగవంతుని యొక్క ప్రతిస్పందన. మరి ఆ అనన్యమైనటువంటి భక్తితో ఉండడం, ఆ శుద్ధమైనటువంటి భక్తితో ఉన్నటువంటి ఆ భక్తునికి, ఆ భక్తుని యొక్క సేవకు ఆ భగవంతుడి యొక్క స్పందన ఏ విధంగా ఉంటుంది, ఆ భగవంతుడు ఏ విధంగా ప్రతిస్పందిస్తాడు అనేటువంటి అంశాన్ని ఈరోజు ఈ అధ్యాయంలో ఆయన తెలియచేస్తున్నారు. అదే అత్యంత రహస్యమైనటువంటి, అంటే పరమ రహస్యమైనటువంటి జ్ఞానం ఈరోజు ఆ భగవంతుడు తెలియచేసేటువంటిది. సో ఇంకా ఆయన చెప్తున్నాడు, రాజవిద్య రాజగూహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఆయన ఇంకా చెప్తున్నారు, ఈ జ్ఞానము అంటే ఈరోజు ఆయన అర్జునుడికి ఇవ్వబోయేటువంటి ఆ జ్ఞానము, అర్జునుడి ద్వారా మానవాళైనటువంటి మనందరికీ అందిస్తూ ఉన్నటువంటి ఈ జ్ఞానం ఏదైతే ఉందో ఇది, అంటే ఈ జ్ఞానం ఏదైతే ఉందో ఇది విద్యలలో రాజు. సో మనకు ఉండేటువంటి ఆ విద్యలో ఆల్ ది ఎడ్యుకేషన్స్ ఇట్ ఈస్ ద కింగ్ అని చెప్తున్నారు. అలాగే రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది, పరమ రహస్యమైనది. సాధారణంగా రహస్యం అంటేనే మనం ఆలోచిస్తాం, మరి అందులో కూడా పరమ రహస్యమైనటువంటి అత్యంత రహస్యమైనది అని చెప్తున్నారు. అలాగే ఇంకా ఇది పరమ పవిత్రమైన జ్ఞానము, ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత అని తెలియచేస్తున్నారు. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినటువంటి జ్ఞానము అర్జున అని చెప్తున్నారు. అంటే సాధారణంగా మనం మానవాళి ఆ రహస్య జ్ఞానంలో విద్యావంతులు కారు, కానీ మనము బాహ్య జ్ఞానంలో విద్యావంతులమై ఉంటాం. ఎందుకంటే మనకి అనేక రకాలైనటువంటి శాస్త్రాలు ఉన్నాయి, విజ్ఞాన శాస్త్రాలు అంటూ, భౌతిక శాస్త్రము, రసాయనిక శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము అని, యంత్ర శాస్త్రము అంటూ నానా రకాలైనటువంటి శాఖలు ఉన్నాయి. సో అందులో ఆ శాస్త్రాలలో అక్కడ ఉండేటువంటి వాటిలో మనం తీసుకున్నట్లయితే ఒక పిరమిడ్ లాగా ఉన్నట్లయితే అందులో ఈ సాంఘిక శాస్త్రముగా తెలుపబడి, అంటే సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది బేసిక్లో ఉండేటువంటిది చెప్తారు. దానికంటే ఉన్నతమైనటువంటిదిగా ఆయుర్వేదిక జ్ఞానము అని చెప్తారు. దానికంటే ఉన్నతమైనది ఆస్ట్రాలజికల్ నాలెడ్జ్ అని చెప్తాము. దానికంటే ఉన్నతమైనది సైన్స్ నాలెడ్జ్, విజ్ఞాన శాస్త్రం. ఇక వీటన్నిటికంటే కూడా ఉత్తమమైనది అది సింహాసనం పైన అధిష్టానించబడేటువంటి రాజు వంటి జ్ఞానము, ఈ గీతా జ్ఞానము అని తెలియచేస్తారు. ఇది మహోన్నతమైనటువంటి జ్ఞానం, పరమ రహస్యమైనది, అత్యంత రహస్యమైనటువంటిది ఈ భగవద్గీత జ్ఞానము. సో ఇది అన్నిటికంటే కూడా ఉన్నతమైనటువంటి స్థానంలో ఉండేటువంటి జ్ఞానము. ఇదే రహస్య జ్ఞానం, ఆధ్యాత్మికమైనటువంటి జ్ఞానం. సో పరమ దివ్యమైనటువంటి జ్ఞానము, పరమ పవిత్రమైనటువంటి జ్ఞానం. మరి ఆ గుప్త జ్ఞానం అంటే ఆ రహస్యమైనటువంటి జ్ఞానం యొక్క లక్షణాలు ఆయన చెప్పారు ఇక్కడ. సో ఇది రాజు వంటి జ్ఞానము అని చెప్తున్నారు. అంటే జ్ఞానాలన్నింటికీ రాజు. సో మానవులలో రాజు ఎలాగైతే ఉన్నతుడిగా భావించి చూస్తామో అలాగే జ్ఞానాలన్నింటిలో కల్లా ఇది రాజు వంటి జ్ఞానం అని చెప్తున్నారు. ఇది అత్యంత గుహ్య, అంటే రహస్యమైనటువంటిది, అంటే రహస్యాలన్నింటిలోకెల్లా రహస్యమైనది అని, చాలా పవిత్రమైనది, అంటే శుద్ధమైనటువంటి జ్ఞానము, శ్రేష్టమైనటువంటి జ్ఞానము, ఇది దివ్యమైనది, ధర్మం యొక్క పరిపూర్ణత, ఇది ప్రత్యక్షావగమం ధర్మ్యం అని చెప్తున్నారు. అలాగే సుసుఖం, చాలా ఉల్లాసంగా ఉండేటువంటిది, అవ్యక్తం, నశింపు లేనటువంటిది, ఎల్లప్పటికీ ఉండేటువంటి జ్ఞానము ఈ దివ్య జ్ఞానము, భగవద్గీత జ్ఞానము అని చెప్తారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవాల్సిన దానికి ఉండవలసినటువంటి లక్షణాలు అసూయ లేకుండా ఉండడం. అందుకే మొదటి శ్లోకంలో అర్జునుడు అన్నాడు, నీవు
అనసూయ అంటూ ఆయన్ని సంబోధించాడు. అంటే నీవు అసూయాపరుడవు కానందువల్ల నా యందు నీకు ఎప్పుడూ అసూయ లేదు అందుకే అంటున్నాడు. అలాగే శ్రద్ధ, విశ్వాసము ఉన్నప్పుడు మాత్రమే ఈ జ్ఞానాన్ని అర్థం చేసుకోగలుగుతారని చెప్తున్నారు. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. ఇంకా ఆయన చెప్తున్నారు, ఓ శత్రువులను జయించేవాడా, ఓ శత్రుంజయ, పరంతప అంటే శత్రువులను తప్పింపజేసేటువంటి వాడు అర్జునుడు అని చెప్తున్నారు. మరి అటువంటి అర్జునుడిని ఇట్లా అంటున్నాడు. ఈ ధర్మము అంటే ఇక్కడ ఆయన చెప్పేటువంటి దివ్యమైనటువంటి జ్ఞానము అంటే ఈ భక్తియుతమైనటువంటి సేవ, అంటే ఈ ధర్మం యందు విశ్వాసము లేని జనులు అని అదే చెప్పారు ఇంతకుముందు. శ్రద్ధ విశ్వాసాలు లేనటువంటి వారు అంటే లేనటువంటి జనులు ఆ భగవంతుణ్ణి పొందలేరు అని చెప్తున్నారు. అందువల్ల వారు పదే పదే ఈ జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటుంటారు. సో కాబట్టి ఎవరైతే ముక్తిని పొందలేరో, ఆ జ్ఞానాన్ని పొందలేరో, వారు ఈ భౌతిక ప్రపంచంలో మరలా జైంట్ వీల్లో ఎక్కి మనం ఎలాగైతే ఉన్నతమైన స్థితికి పోయి మరలా తిరిగి వస్తూ ఉంటుంటామో, అదే మాదిరిగా వారు ఎవరైతే ఈ జ్ఞానాన్ని పొందలేకుండా ఉండేటువంటి అంటే ఆ భక్తియుత సేవయందు విశ్వాసము లేనటువంటి ఆ భగవంతుడి మీద అసూయ కలిగి ఉన్నటువంటి ఆ జనులు ఇటువంటి ఈ దివ్యమైనటువంటి జ్ఞానాన్ని పొందలేరు. తద్వారా వారు ఈ భౌతిక ప్రపంచంలో జనన మరణ చక్రాలలో, జనన మరణ సైకిల్స్లో వాళ్ళు తిరుగుతూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తుంటారు, సాధారణంగా మనము ఈ మధ్యలోకంలో ఉంటాం, భూగ్రహం ఇక్కడ ఉంటుంది అని చెప్తారు. సో దీనికంటే ఉన్నతమైనటువంటివి ఆ భూవర్లోకము, తర్వాత దానికంటే అధికంగా ఉండేటువంటిది స్వర్గలోకము, అలాగే దానికంటే ఉన్నతమైనది మహర్లోకము అని చెప్తారు, దానికంటే ఉన్నతమైనది జనలోకము అని చెప్తారు. అక్కడ సప్త మహర్షులు ఉండేటువంటి లోకం అంటారు. దానికంటే ఉన్నతమైనది తపోలోకము. ఇక ఈ భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి లోకము బ్రహ్మలోకము, దాన్నే సత్యలోకము అని అంటారు. సో ఇక్కడ గర్భోదక సాయి విష్ణువు నుండి ఆ బ్రహ్మ ఉత్పత్తి ఈ విధంగా ఉండేటువంటి. సో ఇక మనం ఉండేటువంటి మధ్య, సో అందుకనే మనకి ముల్లోకాలు అంటే 3 అని కాదు, మొత్తం 14 లోకాలు ఉంటాయి. సో ఇందులో ఇక్కడ పైన ఉండేటువంటి 1 2 3 4 5 6 కదా. సో ఈ 6 ఇది ఒకటి కలిపితే 7 ఇక్కడ ఉండేటువంటి లోకాలు. దీని కింద మళ్ళీ 7 లోకాలు ఉంటాయి. అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకము అని అంటారు. సో ఈ విధంగా కింద 7 లోకాలు, మొత్తం 7 14. ఈ 14 లోకాల్లో మనం ఉండేటువంటిది మధ్యలో ఉంది కనుక దానికి పైన ఉండేటువంటిది ఒక లోకము గాను, అంటే ఉన్నతమైనటువంటి లోకాలు, కింద ఉండేటువంటి అతమ లోకాలు, అందుకే ముల్లోకాలు అంటారు. పైన మనకంటే పైన ఉండే లోకాలు, మనకంటే కింది ఉండేవి మనది కలిపి ముల్లోకాలుగా చెప్పబడుతుంటాయి. సో ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చే వ్యాపించబడి ఉన్నది. ఆయన మహావిష్ణువు, అంతకుముందు చెప్పుకున్నాం, మహావిష్ణువు, తర్వాత గర్భోదక సాయి విష్ణువు, ఆ తర్వాత క్షీరోదక సాయి విష్ణువు అనేటువంటిది. ఆ మహావిష్ణువు ద్వారా ఈ సృష్టి అంతా కూడా, ఈ విశ్వం అంతా కూడా ఆయన యొక్క అవ్యక్త స్వరూపం చేతనే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ ఆ భగవంతుడు ఆయన యొక్క ఈ సృష్టికి సంబంధించినటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ భగవంతుని యొక్క నామము, యశస్సు, లీలలు ఆ భౌతికేంద్రియాల ద్వారా అర్థం కావు అని చెప్తారు. అందుకే అవ్యక్తంగా ఉండేటువంటి, వ్యక్తం కానటువంటివి. సో ఇక ఆ జీవులన్నీ కూడా, ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతునిలోనే స్థితమై ఉన్నాయి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నచ మతస్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావనః. ఆయన ఇంకా చెప్తున్నారు, అయినను సృష్టించబడిన సమస్తము అంటే సర్వప్రాణులు నాలో స్థిరంగా ఉండవు అంటూ
నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు అర్జున అంటూ, అంటే నా యోగ ఐశ్వర్యాన్ని చూడు అర్జున అంటూ ఉన్నారు. నేను సమస్త ప్రాణులకు సృష్టికర్తను, అలాగే నిర్వాహకుడను. నేను వాటి చేత కానీ లేదా భౌతిక ప్రకృతి చేత కానీ ప్రభావితుడను కాను. అంటే ఆయన ఆ భగవంతుడే, అంటే ఈ సకల జీవుల యొక్క పోషకుడు, అలాగే సర్వత్రా ఆయన వ్యాపించి ఉంటాడు. సమస్త సృష్టికి పరమ మూలమైనటువంటి వాడు. ఎందుకంటే ఈ జీవులన్నిటికీ సృష్టికర్త, నిర్వాహకుడు ఆయనే. సో మరి ఆయన ఈ ఈ జీవుల వల్ల కానీ లేదా ఈ భౌతికమైనటువంటి ప్రకృతి వల్ల కానీ ఆయన ప్రభావితుడు కాను అంటున్నారు. అంటే ఆయన ఈ సమస్త సృష్టికి పరమ మూలమైనటువంటి కారణంగా ఈ జగత్తులో ఉండేటువంటి ఒక భాగము ఆయన కారు. ఆయన ఈ విశ్వమంతా వ్యాపించి ఉన్నారు అనేటువంటి అంశాన్ని మనము ఇక్కడ అవగాహన చేసుకోవాలి. ఆయన ఇక్కడ చెప్తున్నారు ఒక ఉపమానంగా, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. సో ఇక్కడ ఈ ఆకాశంలో ఉండి ఆ గాలి నిరంతరం కూడా అది బలమైనటువంటి గాలితో వీస్తూ ఉంటుంటుంది. మరి వీస్తూ ఎటు పోతుంది అంటే చివరికి ఆకాశం ఎంత అది ప్రయాణించినా ఆకాశం కిందనే ఉంటుంది. సో అదే మాదిరిగా సృష్టించబడినటువంటి జీవులు ఆయనలో స్థిరంగా ఉండవు అన్నారు కదా. సో కాబట్టి అయినప్పటికీ కూడా ఆ ప్రాణులన్నీ కూడా ఆ భగవంతుడి యందే స్థితమై ఉంటాయి. ఎంతటి ప్రయాణాలు ఎటు తిరుగుతూ ఉన్నా అవన్నీ కూడా చివరికి ఆయన యందే స్థిరమై ఉంటాయి. ఆయన యందే స్థితమై ఉంటాయి. అంటే ఆయన ఈ సృష్టి అంతా ఆయనే వ్యాపించి ఉన్నాడు, ఎక్కడికి వెళ్ళినా ఆయనే ఉంటాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తున్నారు. ఇంకా ఆయన అంటూ ఉన్నారు, సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతి కుమారుడా, కల్ప అంతమున అంటే కల్పాంతంలో అన్ని జీవులు నా ప్రకృతిలో ప్రవేశిస్తాయి, మరియు మరొక కల్ప ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను అంటూ చెప్తున్నారు. అంటే ఇక్కడ కల్పము నిన్న చెప్పుకున్నాం, బ్రహ్మ యొక్క పగటి సమయం కల్పం అని చెప్తాం. మరి ఆ కల్పము అంతమయ్యే అంటే రాత్రి వచ్చేటువంటి సమయంలో ఈ జీవులన్నీ కూడా భగవంతుడు విశ్వము వ్యాపించి ఉన్నటువంటి ఆ జీవుడి యొక్క ప్రకృతిలోకే ప్రవేశిస్తాయి అని, అలాగే మళ్ళీ బ్రహ్మకు పగలు రాగానే అంటే వేరొక కల్పం ప్రారంభమైనప్పుడు ఆ భగవంతుని యొక్క శక్తి ద్వారా వాటిని మళ్ళీ ఆయన తిరిగి సృష్టిస్తూ ఉన్నాను అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, మొత్తం విశ్వము నా ఆధీనంలో ఉన్నది, నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ వ్యక్తమవుతుంది, మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతుంది అంటూ చెప్తున్నారు ఆయన ఇక్కడ. అంటే ఈ మొత్తం విశ్వం కూడా ఆయన యొక్క ఆధీనంలోనే ఉన్నది అని చెప్తున్నారు. ఆయన యొక్క ఆదిత్యంలో, ఆయన యొక్క మార్గదర్శకత్వంలోనే, ఆయన యొక్క సంకల్పంతోనే ఇదంతా కూడా అప్రయత్నంగా మళ్ళీ వ్యక్తమవడము, అంటే కల్పారంభంలో వ్యక్తమవడము, అలాగే కల్ప అంతంలో లయించిపోవడము ఆయన యొక్క సంకల్పంతోనే జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అంటే ఇక్కడ ఈ భౌతిక జగత్ ఆ భగవంతుని యొక్క అపరశక్తి ప్రదర్శన అని చెప్తాం. అంతే కదా, అంతకుముందు మనకి ఆయన భగవంతుని యొక్క శక్తులలో అపరశక్తి, పరాశక్తులు అంటూ చెప్పుకొచ్చారు. ఆ భూమి, నీరు, గాలి, ఆకాశము, అగ్ని, ఇవన్నీ కూడా ఆ తర్వాత వాటితో పాటుగా మనసు, బుద్ధి, అహంకారము ఆ భగవంతుడి యొక్క అపరశక్తి. అంటే ఈ భౌతిక జగత్ ఏదైతే ఉందో అది అపరశక్తిగా ఆ భగవంతుడి యొక్క అపరశక్తి ప్రదర్శనము అనేటువంటి విషయాన్ని ఇంతకుముందు మనం చూసినటువంటిది. అలాగే ఈ సృష్టి కాలంలో భౌతిక శక్తి మహత్తత్వ రూపంలో ప్రకటితమవుతుంది అని చెప్తుంటారు. ఇక
దానిలోకి భగవంతుడు తొలి పురుష అవతారంగా అంటే మహావిష్ణువుగా ప్రవేశిస్తారు అని, ఆ తర్వాత అతడు ఆ కారణ సముద్రంలో శయనించి అసంఖ్యాకమైనటువంటి విశ్వాలను సృష్టిస్తూ ఉంటుంటారు అని, తద్వారా వాటిలోకి ప్రతి దానిలోనికి ఆ భగవంతుడు గర్భోదక సాయి విష్ణువుగా ప్రవేశిస్తాడు. తర్వాత ప్రతి విశ్వంలో ఉండేటువంటి జీవులన్నింటిలోకి కూడా క్షీరోదక సాయి విష్ణువుగా ఆయన ప్రవేశిస్తారు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. ఓ కుంతీ కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనము అవుతుంది అంటూ ఈ సృష్టి అంటే ఇక్కడ భగవంతుడు ఈ భౌతిక జగత్తు యొక్క సమస్త కర్మల నుండి వేరుగా ఉన్నప్పటికీ కూడా ఆయనే పరమ నిర్దేశకుడుగా ఉంటాడు అనేటువంటి విషయం ఇక్కడ స్పష్టంగా తెలుపబడుతూ ఉంటుంది. ఎందుకంటే ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి అంటే అపరశక్తి ఆ భగవంతుడి యొక్క ఆజ్ఞ మేరకే పనిచేస్తుంది అని చేసి చర అచర జీవులన్నింటినీ కూడా ఉత్పత్తి చేస్తుంది. అంటే కదిలేవి కదలని జీవులన్నింటినీ ఉత్పత్తి చేస్తుంది అని, అంటే ఆయన ద్వారా సృష్టించబడినటువంటి ఆ బ్రహ్మ ద్వారానే ఆయన ఇక్కడ ఇదంతా జరుగుతుంది అని, దాని పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతూ ఉంటుంది మరియు నాశనం అవుతూ ఉంటుంది అంటూ ఆయన ఇక్కడ తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూతమహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు అంటూ ఆ భగవంతుడు ఇక్కడ భగవంతుడిని అవగాహన చేసుకోలేనటువంటి వారి గురించి చెప్తున్నారు. ఎందుకంటే ఆ దేవాది దేవుడు మానవుల్లాగా కనిపించినప్పటికీ అతడు సామాన్యమైనటువంటి మానవుడు కాడు. ఈ విషయాన్ని అందరూ కూడా అవగాహన చేసుకోలేరు. కనుకనే ఆ రాక్షసులు శిశుపాలుడు తర్వాత కంసుడు వంటి రాక్షసులందరూ కూడా ఆయన్ని ఇప్పుడు హేళన, ముఖ్యంగా శిశుపాలుడు ఆయన ఎప్పుడు హేళన చేస్తూ ఉండేటువంటి వాడు. ఆయన్ని గుర్తించలేక ఉన్నారు ఈ మూర్ఖులు అని చెప్తూ ఉన్నారు. అందుకే ధర్మరాజు ఏర్పాటు చేసినటువంటి రాజసూయ యాగంలో అగ్రతాంబూలం ఆ కృష్ణుడికి ఇచ్చినప్పుడు అతడు ఆయన్ని అవమానపరచడం జరుగుతూ ఉంటుంది. సభలో ఇంతమంది రాజులము మహారాజులం మేముండగా ఒక సాధారణమైనటువంటి వ్యక్తి లేదా సాధారణమైనటువంటి రాజుగా ఉండేటువంటి ఒక యాదవుడికి మీరు ఆయనకి అగ్రతాంబూలం ఇవ్వడం ఏంటి అంటే, అప్పుడు ఆయన్ని దేవాది దేవుడిగా గుర్తించినటువంటి భీష్ముడు ఆయనకు చెప్తాడు, ఆయన ఇక్కడ ఉన్నటువంటి వారిలో మహోన్నతుడు, అతడు ఆయనకే అగ్రతాంబూలం ఇవ్వాలంటే ఇక కంసుడు వివిధ అంటే అక్కడ ఉండేటువంటి శిశుపాలుడు ఆయన యొక్క స్నేహితులుగా ఉండేటువంటి ఇతర రాక్షసులు వాళ్ళందరూ కూడా ఆయన్ని వేరుగా మాట్లాడడం జరుగుతుంది. సో ఇక అప్పుడు ఆ క్రమంలో శిశుపాలుడిని కృష్ణ భగవానుల వారు సంహరించడం కూడా జరుగుతుంది. ఎందుకంటే తన మేనత్త కుమారులలో ఒకడుగా చెప్తారు శిశుపాలుడు కూడా. ఎలాగైతే కుంతి మేనత్తగా ఉంటుందో అలాగే శిశుపాలుడు తల్లి కూడా ఒక మేనత్త అని చెప్తారు. సో ఆ మేనత్తకి అంతకుముందే ఆయన మాట ఇస్తాడట, 100 తప్పుల వరకు నీ కుమారుని క్షమిస్తాను అంటే ఆ 100 తప్పులు కాగానే అతన్ని కూడా సంహరించడం జరుగుతుంది. ఇంకా ఆయన చెప్తున్నారు, మోగాశ మోగ కర్మానో మోగ జ్ఞాన విచేతసః రాక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. ఇంకా ఆయన చెప్తున్నారు, భౌతిక మాయశక్తిచే
భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు. అంటే ఆ సుర అంటే దేవత, అసుర అంటే రాక్షస దానవ ప్రవృత్తి. అలాగే నాస్తికులు అంటే మోహం చేత జ్ఞానము నశింపబడినటువంటి వారు ఆ నాస్తిక భావాలను పెంపొందించుకుంటారు. ఆ అయోమయ స్థితిలో వారి క్షేమం కోసం ఉండేటువంటి ఆ ఆశలన్నీ కూడా, వారి యొక్క అవకాశాలన్నీ కూడా వ్యర్థమవుతాయి అని, వారు ఫలాసక్తితో చేసే కర్మలన్నీ కూడా నిష్ఫలమే అయిపోతాయి అని, మరియు వారి యొక్క జ్ఞానము అయోమయమైనటువంటి స్థితిలో పడిపోతూ ఉంటుంది అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇంకా మరి ఆ మూఢులు కాకుండా ఆ భగవంతుణ్ణి చేరుకునేటువంటి, ఆ భగవంతుణ్ణి పైన శరణుజొచ్చేటువంటి మహాత్ముల గురించి ఇక్కడ చెప్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలము అని తెలుసుకుంటారు. అనన్య చిత్తముతో కేవలము నాయందే మనసు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు అంటూ ఆ శుద్ధమైనటువంటి భక్తుల గురించి చెప్తున్నారు. ఎవరైతే ఇక్కడ చెప్తున్నారు, అర్జున, నా యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించినటువంటి మహోన్నతమైనటువంటి వారు, గొప్ప ఆత్మలు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుణ్ణి సమస్త సృష్టికి ఆది మూలము, ఆయనే మూలము, ఆయనే ఈ విశ్వాన్ని అంతటికీ మూలము అని తెలుసుకుంటారు అని, మరి ఎటువంటి విచలనం లేకుండా మనసంతా కూడా ఆ భగవంతుని యందే లగ్నం చేసి ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నమై ఉంటారు మరి అని చెప్తున్నారు. వారు మహాత్ములుగా భావించబడతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మరి అటువంటి మహాత్ములు ఎలా ఉంటారో చెప్తున్నారు. సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఇంకా చెప్తున్నారు ఆయన, ఈ మహాత్ములు అంటే ఆ భగవంతుని ఆశ్రయించి భక్తి మార్గంలో ఉండేటువంటి వారు ఎల్లప్పుడూ నా దివ్యలీలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. సో ఎవరైతే ఆ భక్తి భావనలో స్థిరంగా ఉండి ఉన్నారో అటువంటి వారు ఆ భక్తుల యొక్క సాంగత్వంలో ఒక భక్తుడు మరొక భక్తునికి ఆ భగవంతుని యొక్క దివ్య లీలల గురించి చెప్పడం. ఇంతకుముందే చెప్పాం, ఆ భాగవత కథలు అన్నీ కూడా పూర్ణ శక్తులు అని చెప్తారు. అవి భక్తుల మధ్య చర్చించుకోబడినప్పుడు అవి అనుభూతమవుతాయి అని చెప్తున్నారు. మరి ఆ విధంగా వారు ఆ భగవంతుని యొక్క లీలల గురించి చర్చించుకోవడం ద్వారా ఆ భగవంతుని యొక్క దివ్య లీలలను గానం చేయడము అలాగే చేస్తూ ఉంటారు అని నిరంతరము. అలాగే ఆ భగవంతుని పైన దృఢ సంకల్పంతోనే వారు ఎప్పుడూ పనులు చేస్తూ ఉంటారని, ఆ వినయంతో ఆ భగవంతుడికి ముందు ప్రణబిల్లడం జరుగుతుంది అని, అలాగే నిరంతరం కూడా వారు ఆ భగవంతుడిని భక్తితో ఆరాధిస్తూ ఉంటారు. భక్తి భావనలో ఉండి వారు ఆ భగవంతుడిని ఆరాధిస్తూ ఉంటుంటారని చెప్తున్నారు. ఇక అటువంటి మహాత్ముల యొక్క కార్యాలు ఎప్పుడు కూడా ఎలా ఉంటాయి, కార్యకలాపాలంటే చెప్తున్నారు ఇక్కడ. వారు ఎప్పుడు కూడా ఆ కీర్తనం చేస్తూ అంటే ఎల్లప్పుడూ కూడా భగవంతుని నామాలను జపిస్తూ ఉంటారు అని చెప్తారు. వారు దృఢవ్రతులుగా ఉంటారు అంటే దృఢమైనటువంటి విశ్వాసంతో ఆ భగవంతుడి ఎడ దృఢమైనటువంటి విశ్వాసంతో ఉంటారు అని చెప్తారు. అలాగే ఇంకా వారు ఎప్పుడు కూడా ఆ భగవంతునికి ముందు ప్రణమిలుతూ ఆ భగవంతుని ప్రణామాలు అర్పిస్తూ ఉంటారు అని చెప్తారు. ఇక వారు ఎప్పుడు కూడా నిత్యయుక్తులుగా ఉంటారు అంటే వారు ఎల్లప్పుడూ ఆ భగవంతుని యందే లీనమై ఉంటారు. అటువంటి మహాత్ములు ఆ భక్తులు అంటే శుద్ధ భక్తులు, అనన్య భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఆ విధంగా ఉంటారు అని చెప్తున్నారు. ఇంకా ఆయన తెలియచేస్తున్నారు, ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను, నేనే వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును అంటే శాశ్వతంగా ఉండేటువంటి వాడు ఆయన చెప్తున్నారు.
అంటే మృత్యురహితుడుగా చేసేటువంటి వాడు ఆయన అని చెప్పి, మరియు నేనే మృత్యు రూపంలో కూడా వస్తాను, నేనే మృత్యువును కూడా నేనే అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, నేనే శాశ్వతమైన ఆత్మను, అలాగే తాత్కాలికమైనటువంటి భౌతిక పదార్థము కూడా నేనే అంటున్నారు. అంటే క్షరుడు అక్షరుడు రెండింటికి సంబంధించింది ఆయనే ఉన్నారు. అంటే అశాశ్వతంగా ఉండేటువంటి భౌతిక పదార్థం కూడా ఆయన వల్ల, అంటే ఆయన యొక్క భౌతిక ప్రకృతి. అలాగే శాశ్వతమైనటువంటి వాడు కూడా ఆయనే, క్షరుడు, పరాశక్తి, పరప్రకృతి. సో ఆ విధంగా అంటే జీవ సంబంధమైనటువంటి, సో ఆయనే చెప్తూ ఉన్నారు ఇక్కడ ఆయన యొక్క విభూతులను గురించి. సో ఇంకా ఆయన తెలియచేస్తున్నారు, స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసము తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తూ ఉంటుంటారు అని చెప్తున్నారు. అలా ఆరాధించడం ద్వారా పాపాలన్నీ తొలగిపోయి పవిత్రులై వీరు స్వర్గాధిపతి అయినటువంటి, స్వర్గానికి అధిపతిగా ఉండేటువంటి ఆ ఇంద్రుడు ఆ స్వర్గలోకానికి, పుణ్యలోకమైనటువంటి ఇంద్రలోకానికి వెళ్తారు అని చెప్తున్నారు. అక్కడికి వెళ్ళి ఆ ఇంద్రలోకం లేదా స్వర్గలోకంలో దేవతలు అనుభవించేటువంటి విలాస భోగాలన్నీ కూడా వారు కూడా అనుభవిస్తారు అని చెప్తూ ఉన్నారు. ఆ వేదాధ్యయనం చేసి ఆ దానిలో లభించినటువంటి ఫలం ఏదైతే ఉందో ఆ ఫలమే సోమరసం, దాన్ని తాగేటువంటి వారు ఆ భగవంతుని, అంటే ఇక్కడ పరోక్ష ఆరాధన అని చెప్తున్నారు అది ఆ భగవంతుణ్ణి. అటువంటి వారు అంటే పరోక్ష భావనలో ఉండేటువంటి వారు, వారి యొక్క పాపాలు తొలగించబడతాయి. ఎందుకంటే వారు చేసేటువంటివి వేదాలలో సూచించబడినటువంటి పుణ్యకర్మలే కనుక పాపాలు తొలగించబడతాయి, పవిత్రులవుతారు. అలాగే వారు పొందినటువంటి ఆ కర్మ ఫలాలు ఏవైతే ఉన్నాయో ఆ పుణ్య ఫలాల వలన వారు ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడం జరుగుతుంది. అక్కడ ఆ ఉన్నత లోకాలలో ఆ దేవతలు అనుభవించేటువంటి స్వర్గ సుఖాలనన్నీ కూడా అనుభవిస్తారు. ఎంతవరకు అనుభవిస్తారంటే మనం సంపాదించుకున్నటువంటిది ఏటీఎం కార్డులో ఉంచితే ఆ కార్డులో ఉండేదంతా అయిపోయేంత వరకు మనం వాడుకోవచ్చు కార్డుని. సో అదే మాదిరిగా మనం పొందినటువంటి పుణ్య ఫలాలన్నీ ఖర్చు అయ్యేంత వరకు ఆ స్వర్గలోకాలలో ఉండి అక్కడ దేవతలు ఏదైతే అనుభవిస్తున్నారో అన్ని సుఖాలు మనకంటే అక్కడ ఎక్కువగా ఉన్నాయని చెప్తారు, ఇక్కడ ఈ భౌతికంలో ఉండే దానికంటే. సో అటువంటి ఆ సుఖాలను అనుభవించి మన ఏదైతే మనం కూడబెట్టుకున్నామో ఆ పుణ్య ఫలాలు అవన్నీ తరిగిపోగానే తిరిగి మరలా భూలోకంలో వచ్చి పడతారు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, స్వర్గలోకం యొక్క విశాలమైన భోగాలను అనుభవించుటచే వారి పుణ్య ఫలములు అంతా తరిగిపోతాయి. అలా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించే వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. జైంట్ వీల్లో ఎలాగైతే ఇక్కడ రావడము, మళ్ళీ అక్కడ దానిలో కూర్చోవడము, ఉన్నతమైన చేసినటువంటి పనుల ప్రకారంగా క్రమంగా పైకి వెళ్ళడము. సో అక్కడ ఉండదు శాశ్వతంగా, అవన్నీ కూడా అశాశ్వతమైనవే కనుక మరలా తిరిగి వచ్చి పడుతూ ఉంటాం. సో ఈ విధంగా జనన మరణ చక్రాలలో ఆ జీవుడు చిక్కుకొని పదే పదే ఈ భూలోకానికి వచ్చిపోతూ ఉంటుంటాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, కానీ అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో ఆయన చెప్తున్నారు ఇక్కడ, కానీ అంటే ఇంతకుముందు వైదిక కర్మకాండల ప్రకారంగా, అంటే వైదిక శాస్త్రాల ప్రకారంగా చేసినటువంటి కర్మకాండలలో పాల్గొనేటువంటి వారు ఆ స్వర్గలోకాలకు వెళ్ళడము, అక్కడ సుఖాలను అనుభవించడము, వారి యొక్క కర్మ ఫలాలు అయిపోగానే తిరిగి వచ్చి భూలోకంలో పడటం, ఈ విధంగా ఆ సైకిల్లో తిరుగుతున్నారు. కానీ ఎవరైతే నా దివ్య రూపముని స్మరిస్తూ అనన్యమైనటువంటి భక్తితో నాయందే మనసును నిలిపి అటువంటి నిలిపినటువంటి వారికి లేనిదేదో సమకూర్చి పెడతాను, మరియు వారికి ఉన్న దానిని నేను సంరక్షిస్తాను అర్జున అంటూ చెప్తున్నాను. సో కాబట్టి ఆ భగవంతుని భక్తి భావనలో ఉండేటువంటి వారి, అంటే ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలో ఉండే ఆ కృష్ణ చైతన్యంలో సదా ఆ భగవంతుని సేవలు చేస్తూ అనన్య భక్తిలో నిమగ్నమై ఆ భగవంతుని యందే మనసు నిలిపినటువంటి వారికి లేనిదాన్ని సమకూర్చి పెడతాను అని చెప్తున్నారు. సో ఇంతకుముందు నిన్నటి చూసాం సుధాముడు వంటి భక్తులకు.
కాబట్టి వారికి కావలసిన దాన్ని ఆయన సమకూరుస్తానంటున్నారు ఆయన యొక్క భక్తి భావనలో. అలాగే వాళ్ళకు ఉన్నదాన్ని కూడా రక్షిస్తాను అని చెప్తున్నారు. సో అది ఆ భగవంతుడు ఇక్కడ అని చెప్తున్నారు. తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం, వారి యొక్క యోగక్షేమాలను నేనే చూసుకుంటాను అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినో అపి మాం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళుతారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు నన్నే చేరుకుంటారు. సో ఇక్కడ ఆయన చెప్పినటువంటిగా ఇతర దేవతా అర్చనంలో జరిగేటువంటి విషయాలను ఆయన చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనము ఏ దేవతను ఆరాధిస్తే ఆ దేవతా లోకాలకు వెళ్తారు అని చెప్తారు. అలాగే మనము సూర్యమండలంలోనికి వెళ్ళలేమని అనుకుంటాం. బట్ ఇక్కడ అంటే ఇక్కడ దీని ప్రకారంగా ఈ శాస్త్రాల ప్రకారం, వైదిక శాస్త్రాల ప్రకారంగా మనము సూర్యుడిని ఆరాధిస్తే సూర్యలోకానికి వెళ్ళవచ్చు అని చెప్తారు. చంద్రుడిని ఆరాధిస్తే చంద్రలోకానికి. ఈ హెలికాప్టర్స్, రాకెట్లు ఇవేమీ అవసరం లేదు. మనం ఏ భావనతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి పరిస్థితి వస్తుంది. కనుక చంద్రలోకానికి, సూర్యలోకానికి లేదా ఇతర ఏ లోకానికి వెళ్ళాలంటే ఆ లోక అధిపతులను వారిని ఆరాధించినట్లయితే ఆ లోకాలకు వెళ్తారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ విధంగా దేవతలను ఆరాధించేవారు దేవతలలోనే జన్మిస్తారు అని, దేవతలను ఆరాధించేవారు ఆ పితృలోకాలు కూడా ఉంటాయని చెప్తారు, అక్కడికి వెళ్తారని. అలాగే కొంతమంది భూత ప్రేతాలను, రాక్షసులు వంటి వారిని చేయడం జరుగుతుంది. అటువంటి వారు కూడా అటువంటి వారిలోనే జన్మిస్తారు. కానీ నా భక్తులు ఎవరైతే ఉన్నారో వారు నా దివ్యధామాన్నే చేరుకుంటారు అర్జున అంటూ తెలియజేస్తున్నారు. అలాగే మరి ఆ భగవంతుణ్ణి ఆరాధించేటువంటి భక్తులలో మరి ఆయనకి భక్తితోనూ ప్రేమతోనూ ఆయనని అర్చించుకునేటువంటి వారిని ఆయన ఎప్పుడూ కూడా చూస్తారని చెప్తారు. ఇక్కడ మనము నిన్న చూసినటువంటి కుచేలుడు, తాను తన చిన్ననాటి స్నేహితుడు, ఆ భగవంతుడైనటువంటి ఆయన స్నేహితుడైనప్పటికీ కూడా అతడు భగవంతుడు అని ఎరిగినటువంటి వాడు సుదాముడు. ఆయన దగ్గరికి వెళ్ళినప్పుడు తన దగ్గర ఏదో ఉన్నటువంటి ఇంట్లో ఉండేటువంటి ఆ పాతవిగా మిగిలిపోయినటువంటి అటుకులను తీసుకువెళ్ళి ఇస్తే అవి తీసుకున్నటువంటి భక్త వత్సలుడు ఆ కృష్ణ భగవానుల వారు. అలాగే ఇక్కడ శబరిమాత, ఆమె అడవిలో ఉండేటువంటి మంచి మేలు రకమైనటువంటి పండ్లన్నీ కూడా వేరుపెట్టి తీసుకొస్తుంది. శ్రీరామచంద్రుడు వస్తాడు అని ఆయన కోసం తీసుకొచ్చి చివరికి ఆయన అవన్నీ కూడా ఇస్తుంది అని చెప్తారు. అలాగే ఒక్కోసారి కొంతమంది చెప్పేటిది అవి మంచిగున్నాయో లేదో చెక్ చేసి ఇస్తే, అంటే తిని చూసిస్తే కూడా వాటిని తీసుకున్నారు అని చెప్తారు. సో అలాగే గజేంద్రుడు ఆపదలో ఉన్నప్పుడు ఆయనకు ఒక ఫ్లవర్ ఆఫర్ చేస్తే భక్తితో దాన్ని స్వీకరించి రక్షించడానికి వచ్చినటువంటి వాడు కృష్ణ భగవానుల వారు. సో ఇంకా మరి ఆ భగవంతుడి యొక్క భక్తి ఎలా ఉంటుంది, ఎటువంటిది అంటే ఆ భక్తి చాలా సరళమైనటువంటిది అని చెప్తారు. భగవంతుని యొక్క భక్తి ఆయనకి సేవ చేసేటువంటి విధానము చాలా సరళంతో కూడుకున్నటువంటిది అని చెప్తుంటారు. ఎందుకంటే ఆయన ఇక్కడ చెప్తున్నారు, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. ఇంకా ఆయన చెప్తున్నారు ఆ భగవంతుడు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు, ఆ భగవంతుని యొక్క భక్తులు ప్రేమతో భక్తితో ఆకును కానీ పువ్వును కానీ పండును కానీ లేదా జలమునైనా కానీ సమర్పిస్తే దానిని
నేను సంతోషంగా స్వీకరిస్తాను అంటూ చెప్తున్నారు. అంటే ప్రేమతో భక్తితో ఎవరైనా ఆ భగవంతుడికి పత్రమును కానీ పుష్పమును లేదా ఫలమును ఇవి లేకపోతే జలమునైనా నీటినైనా అవన్నీ ఏమీ అందుబాటులో లేకపోతే నీటినిచ్చిన సమర్పించిన వాటిని సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. అంటే ఆ భగవంతునికి ఏదో అంగు ఆర్భాటాలతో చేసేటువంటి భక్తి కాదు ఇక్కడ. సో స్వచ్ఛమైనటువంటి మనసు ఉండాలి, ప్రేమతోనూ భక్తితోనూ ఏది ఇచ్చినా ఆయన తీసుకునేటువంటి దానికి సిద్ధంగా ఉంటారు అని చెప్తూ ఉన్నారు. సో కాబట్టి అంటే ముఖ్యంగా ఆ దివ్యమైనటువంటి ప్రేమయుత సేవలో నెలకొనడం, అంటే కృష్ణ చైతన్యంలో ఆ కృష్ణ భక్తి భావనలో ఉండడమే ఆ బుద్ధివంతుడి యొక్క లక్షణము అని చెప్తారు. అంతేకాని ఆర్భాటాలు కాదు. ఎందుకంటే దీనికి మనము ఉదాహరణగా తీసుకోవచ్చు. పాండవులకు కౌరవులకు యుద్ధం జరగకుండా నివారించడానికి ఆ కృష్ణ భగవానుల వారు సంధి చేయడానికి వెళ్తారట. ఆ వెళ్ళేటువంటి సమయంలో కృష్ణుడు వస్తున్నాడు కదా అని చెప్పేసి ఆ దుర్యోధనుడు గర్వంతో అనేక రకాలైనటువంటి వంటలు అన్నీ హంగు ఆర్భాటాలతో తయారు చేస్తూ ఉంటుంటారని చెప్తారు. కానీ కృష్ణుడు ఆ దుర్యోధనుడి యొక్క ఆతిథ్యాన్ని స్వీకరించడు. కారణం ఏంటంటే అక్కడ భక్తి లేదు, ప్రేమ లేదు అని చెప్తారు. గర్వము అహంకారమే ఉన్నాయి. సో కనుక అక్కడికి వెళ్లకుండా తన యొక్క భక్తుడైనటువంటి విదురుని ఇంటికి వెళ్తారు అని చెప్తారు. సో అక్కడ ఆ విదురుని భార్య ఆ తన్మయంతో ఆ భగవంతుడికి బనానాస్ అరటిపండ్లు ఇస్తూ ఆ భగవంతుని చూసినటువంటి తన్మయంలో అరటిపండు పక్కన పడేసి తొక్క ఇస్తే ఆ తొక్కను కూడా తీసుకున్నాడట భక్తితో ఇచ్చినప్పుడు. సో అది ఆ భగవంతుడి యొక్క భగవంతుడు భక్తుల ఎడ ఆయన ఉండేటువంటి ప్రేమ తత్వము అని చెప్తారు. సో కాబట్టి ఆ భగవంతుడికి మనం ఆఫర్ చేసేటువంటిది ఒక పత్రం, చిన్న తులసి దళమైన ఒక పువ్వు, మనకు అందుబాటులో ఉండేటువంటి ఒక పువ్వు అయినా, మనకి అందుబాటులో ఉండేటువంటి పండ్లు ఏవైనా, అలాగే నీళ్లు, ఇవేవి అందుబాటులో లేకపోతే నీళ్లున్న ఆ నీళ్లను సమర్పించిన ఆయన భగవంతుడు స్వీకరిస్తాను అని చెప్తున్నారు. సో కాబట్టి మనకు భగవద్గీతలో ముఖ్యంగా ఇక్కడ తెలియచేయబడుతున్నటువంటిది ఆ భగవంతుడికి ఇష్టమైనటువంటివి శాకాహార పదార్థాలు మాత్రమే, అంతేకాని వేరొకటి కాదు అనేటువంటిది ఇక్కడ తెలియచేసుకోవాలి. ఆ భగవంతుడికి బలి ఇవ్వడము, అవి ఏవో సమర్పించడము అవసరం లేదని చెప్తున్నారు. సో సింపుల్గా ఆ భగవంతుడికి ప్రేమతో భక్తితో ఆయనకి ఇవ్వవలసినటువంటివి ఈ స్వచ్ఛమైనటువంటి మనసుతో ఇచ్చేటువంటి ఈ పదార్థాలు మాత్రమే అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యత్కరోసి యదస్నాసి యజ్ఞోసి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము అంటున్నారు. సో అంటే మనం ఏది చేస్తూ ఉన్నది ఆ భగవత్ సంబంధంలోనే చేయమంటున్నారు. సో కాబట్టి అవన్నీ కూడా ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది ఆ అగ్నికి సమర్పించినా వాటన్నిటినీ కూడా ఆ భగవంతుడికి సమర్పించి ఆ భగవంతునితో సమర్పించడం ద్వారా చేయమని అడుగుతూ ఉన్నారు, ఇక్కడ చెప్తున్నారు మనకి. సో ఇంకా మరి ఎందుకు అలా చెయ్యాలి అనేటువంటి దానికి ఆయన చెప్తున్నారు, శుభాశుభ ఫలైరేవం మోక్ష్యసై కర్మబంధనైః సంన్యాస యోగయుక్తాత్మ విముక్తో మాముపైష్యసి. అంటే ఆయన చెప్తున్నారు మరి ఎందుకు ఆయనకి అన్ని సమర్పించి చేయమంటున్నారంటే ఆయన చెప్తున్నారు ఇక్కడ, అన్ని పనులు నాకే అర్పితము చేయడము ద్వారా నీవు శుభ అశుభ ఫలితముల
బంధనముల నుండి విముక్తి చేయబడతావు. సన్యాసముచే మనసు నాయందే లగ్నమై నీవు ముక్తుడవై నన్ను చేరుకుంటావు. అంటే అవి ఆయనకి సమర్పించమని చెప్పడం వల్ల చంపడంలో ఉన్నటువంటి అంతరార్థం ఏంటంటే ఏ పని చేసినా బంధనాలను కలిగి ఉంటుంది. శుభ లేదా అశుభమైనటువంటి ఫలితాలు ఉంటాయి. ఆ అశుభ ఫలితాలతో నీకు సంబంధం లేకుండా ముక్తి చేయబడడానికే వాటిని ఆ భగవంతునికి సమర్పించి చేయమంటున్నారు. మనం ఆ ప్రసాదం తీసుకుంటున్న, ఆహారాలు తీసుకుంటున్న ఆ భగవంతునికి ప్రసాదంగా అంటే నైవేద్యం చేయడం ద్వారా తీసుకున్నట్లయితే ఎటువంటి బంధనాలు ఉండవు అని చెప్తారు. సో కాబట్టి అలా ఆ భగవత్ సంబంధంలో చేయడం ద్వారా సన్యాసము అంటే భగవంతుని సంబంధంలో ఉండడం. సో ఆ సంబంధం ద్వారా మనసంతా భగవంతుడితోనే లగ్నమై ఉంటుంది. తద్వారా జీవుడు ముక్తుడవుతారు, అంటే ఈ భవబంధనాల నుండి విముక్తి పొందుతాడు అని చెప్తుంటారు. సో మరి ఆ భగవంతుడు ఏమైనా పక్షపాతాన్ని వహిస్తాడా అంటే ఆయన చెప్తున్నారు ఇక్కడ, సమోహం సర్వభూతేషు నమే ద్వేష్యస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో ఇంకా ఆయన అంటున్నారు, నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను, సర్వ ప్రాణులయందు సమత్వ బుద్ధితో ఉంటాను. ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ, ఆ భగవంతుడు ఎవరితోనూ పక్షపాతంలో ఉండను అని చెప్తున్నాడు. అంటే ఆయన ఎవరిని ద్వేషించను అని, అలాగే ఎవరిని కూడా పక్షపాతంతో చూడను అని, అందరి పట్ల సమానంగానే ఉంటాను అని చెప్తున్నారు. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను నేను అని చెప్తున్నారు. కానీ మళ్ళీ ఇక్కడ కానీ అంటున్నారు, కానీ నాకు భక్తితో సేవ చేసేటువంటి వాడు అంటే కానీ ప్రేమతో నన్ను ఆరాధించేటువంటి భక్తుల యందే నేను నివసిస్తాను. అలాగే నేను అంటే వారు ఆయన యందే నివసిస్తారు అని, ఆ భగవంతుడు కూడా వారి యందే నివసిస్తాను అని చెప్తున్నారు. అంటే ఎవరైతే భక్తితో ఆయనకి సేవ చేస్తూ ఉంటుంటారో అటువంటి వాడు మిత్రుడై ఆ భగవంతునిలోనే ఉంటారు అని చెప్తారు. సో ఆయనను సేవ చేసుకునేటువంటి వారు ఆయన మిత్రుల ద్వారా ఆయనతోనే ఉంటుంటారు అని, అలాగే ఆ భగవంతుడు కూడా ఆయనకి మిత్రుడై ఉంటాను అని తెలియచేస్తూ ఉంటున్నారు. సో ఇంకా చెప్తున్నారు మరి ఏంటి అని, క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో అటువంటి ఆ భక్తులు వారు ధర్మాత్ములు అవుతారు, త్వరితగతినే వారు ధర్మాత్ములు అవుతారు అని చెప్తున్నారు. ఎవరైతే అంటే ఇప్పుడు ఆయనని భక్తితో సేవించేటువంటి వారు ఎవరైతే ఉన్నారో అటువంటి వారు త్వరితగతినే ధర్మాత్ములవుతారు మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ అర్జునుడితో చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి ఆరాధించేటువంటి భక్తులు ఎప్పుడు కూడా నష్టానికి గురికారు అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతి నిగచ్చతి అంటున్నారు. కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి అని చెప్తున్నారు. అంటే ఆయన ఎప్పుడు కూడా ఆయన యొక్క భక్తులు శీఘ్రమే అంటే అతి త్వరగానే ధర్మాత్ములు అవుతారు అని, వారు శాశ్వతమైనటువంటి శాంతిని పొందుతారు అని, వారికి ఎప్పటికీ కూడా నష్టానికి గురికారు వారు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవంతుని యొక్క భక్తులు భగవద్భక్తులు ఎప్పుడూ కూడా నష్టానికి గురికారు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మరి ఓ పృతతనయ, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే పాపజన్ములు కానీ స్త్రీలు కానీ వైశ్యులు కానీ శూద్రులు కానీ పరమశాంతిని పొందుతారు అని చెప్తున్నారు. అంటే ఆ భగవంతుని ఆశ్రయించడానికి ఎటువంటి జన్మ కుల జాతి లింగభేదం లేకుండా సమాజము అసహించుకునేటువంటి స్థితిలో ఉన్నటువంటి వారైనా ఆ భగవంతుని శరణు పొందినట్లయితే వారందరూ కూడా ఆ భగవంతుని యొక్క ధామాన్ని పొందుతారు, ఆ పరమ శాంతిని వారు పొందగలుగుతారు అర్జున అంటూ తెలియచేస్తున్నారు. సో ఇక అత్యుత్తమమైనటువంటి సారము, ఆ దివ్యమైనటువంటి పరమగుహ్యమైనటువంటి జ్ఞానాన్ని ఆయన ఇక్కడ
మనకి తెలియచేస్తూ ఉన్నారు. మన్మనామవభద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః అని అంటున్నారు ఇక్కడ. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః అంటే నీ మనసును, అర్జున్తో చెప్తున్నారు, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చేయి, నా పట్ల భక్తితో ఉండుము. మద్భక్తో అంటున్నారు, ఆయన ఎడ భక్తితో ఉండమంటున్నారు. అలాగే నన్ను ఆరాధించుము, నాకు ప్రణామములు అర్పించుము, మధ్యాజీ మాం నమస్కురు అంటున్నారు. సో నన్నే ఆరాధించు, నాకు ప్రణామాలు అర్పించు. మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో పూర్తిగా నాయందే మనస్సు లగ్నం చేసిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు, అంటే ఆ భగవద్ధామాన్ని చేరుకుంటావు అని చెప్తున్నారు. సో ఈ విధంగా భగవద్గీతలోని ముఖ్యమైనటువంటి అధ్యాయంగా సో రాజు వంటి జ్ఞానం కలిగించేటువంటి ఈ దివ్య జ్ఞాన అధ్యాయాన్ని, అంటే పరమ గుహ్యమైనటువంటి జ్ఞానం, దివ్యమైనటువంటి జ్ఞానము, రహస్యమైనటువంటి జ్ఞానాన్ని భగవంతుడు ఆ విధంగా అర్జునుడికి, తద్వారా ఈ మానవాళి అందరికీ కూడా అందించడం జరిగింది. సో ఆ భగవంతుని ఎడ భక్తి భావనతో ఉండడానికి ఈ కలియుగంలో మనకున్నటువంటి అవకాశం ఆ భగవంతుని యొక్క నామం జపించడం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపం చేస్తూ ఉన్నట్లయితే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి మార్గం మనకి తోస్తూ ఉంటుంది అని చెప్తారు. హరే కృష్ణ.